希望大家咧唔好忘記咗一啲嘢，忘記啲咩咧？唔好忘記咗個笑容，即係無論係疫情啦，定係一啲事啦，大家都要日日都要掛住個笑容喺個面上邊。呢首歌係你嘅作品，叫做《叫消失了的笑容》。选择的某几个，一个人躺在沙发上，漫无目的在放空着，漫无目的在街上看着人来往，按着手机看看朋友的心脏慌，街上的人都看不到我，重重的走过了。笑说在眼神中没了，人为什么要工作，每分每秒都是为了生活，那些人拼命劳动，早到晚为了钱，换了时间换了健康，许多人好像忘记了曾经挂在脸上的那希望大家记住，无论翻工翻学，都要唔好忘记咗你嘅笑容喎。系啦，我睇下个时间先，仲有可以带多几首歌送俾大家。好啊，好啊，要快啲先，可以开始唱半首。好，系啦，我哋系听 Twenty Nine。